小朋友咳嗽一直唔好，大多數係因為肺熱引起嘅。今日要教大家準備潤肺湯，特別好用。媽媽們記得收藏分享。將雪梨帶皮切成細塊，將雪梨、百合、紅棗放入鍋中，加入適量清水燉煮20分鐘。放入枸杞再煮5分鐘，呢款湯有助於滋潤喉嚨，清除體內火氣。如果小朋友唔喜歡媽媽們嫌麻煩，不妨嘗試呢款市面上非常出名嘅免煮湯包，食之危舒肺寶。呢款湯可以幫助清肺降火、化痰止咳、強化肺部、增強免疫力等等。主要成分有枇杷葉、北杏仁、南杏仁、百合等等名貴食材，味道清甜有效，小朋友一定會中意。簡單方便，無需熬煮，一包搞掂，記得收藏。